పెర్సా పేంద సేవా సేవా భూమి పేంద సేవా సేవా వడి పేంద సేవా సేవా ఏర్ పేంద సేవా సేవా కోడ్ పేంద సేవా సేవా నెలెంజ్ పేంద సేవా సేవా జై ఆదివాసి జై జై ఆదివాసి దగా జెండాతా సేవా సేవా దగా జెండాతా సేవా సేవా ఎడు పెన్నా సేవా సేవా ఎడు పెన్నా సేవా సేవా అమర్ ఫూల్తా సేవా సేవా అమర్ ఫూల్తా సేవా సేవా ఈరోజు ప్రపంచ ఆదివాసీ దినోత్సవము మేము ఆదివాసులము జరుపుకుంటున్నామంటే మా యొక్క సంస్కృతి సాంప్రదాయాలు చాలా పురాతనమైనవి కాబట్టి ఈరోజు మేము ప్రపంచ ఆదివాసీ దివసం జరుపుకుంటున్నాము. ఆదివాసీ సమాజాన్ని అందరికీ నా అన్నతమ్ములకి నా అక్క చెల్లెలందరికీ ప్రపంచ ఆదివాసీ దినోత్సవము శుభాకాంక్షలు చెప్తూ, ప్రపంచంలోనే మొట్టమొదటిగా ఆదివాసుల యొక్క చారిత్రక ఇతిహాసాలు లిఖించబడ్డాయి. అంటే మా యొక్క సంస్కృతి సాంప్రదాయాలు కట్టు బాటు వేష ధర్న ఆదివాసులతో నిర్మించబడ్డాయి కాబట్టి మా యొక్క సంస్కృతి సాంప్రదాయాలు చాలా పురాతనమైనవి కాబట్టి ఈరోజు మాకు ఐక్యరాజ్య సమితి గుర్తించి మాకు ప్రపంచ ఆదివాసీ దినోత్సవము ఏర్పాటు చేయడం జరిగింది. ఏదైతే మాకు ఈ ప్రపంచ ఐక్యరాజ్య సమితిలో కూర్చుని ఆదివాసులు చాలా పురాతనమైన వాళ్ళు, వాళ్ళ చేతే సంస్కృతి సాంప్రదాయాలు ఏర్పడ్డాయి కాబట్టి వీళ్ళకు ఒక దివస్ ఇద్దామని, ఆదివాసీ దినోత్సవం ఇద్దామని చెప్పేసి ఆ రోజు ఐక్యరాజ్య సమితి ఏర్పాటు చేయడం జరిగింది. ఆ రోజు అక్కడ మాకు ఆదివాసీ దివస్ ఇచ్చారు. అయితే ఈరోజు మేము మా భారతదేశానికి చూస్తే 1994 నుంచి మేము మా భారతదేశంలో గర్వంగా మేము ఈరోజు ఆదివాసీ దినోత్సవం జరుపుకుంటున్నాము. అలాగే ఈరోజు మా యొక్క సంస్కృతి సాంప్రదాయాలు విషయానికి వస్తే ఈరోజు ప్రపంచంలోనే 183 దేశాల్లో మా ఆదివాసులు ఉన్నారు. ప్రపంచంలోనే ఈరోజు మేము జరుపుకుంటున్నాము. ఈరోజు ఆస్ట్రేలియా కూడా చూస్తే ఆస్ట్రేలియా కూడా ఈరోజు గోండ్వానా రైన్ ఫారెస్ట్ అని పిలువబడుతున్నాయి. అంటే మేము ఎప్పుడు పురాతనమైన వాళ్ళం కాబట్టి ఈరోజు ఇప్పటికి కూడా మా యొక్క మూగ సాక్ష్యాలు మనకు దర్శనమిస్తున్నాయి. అదిరాబక్కం, బింబట్క, పాచమడి కేవ్స్, చింతమణి కేవ్స్, ఇలా తెలంగాణ ప్రాంతంలో కూడా జంగుబాయి కేవ్స్ ఇప్పటికి కూడా పురాతనమైనవి, మనకు ఇప్పటికి కూడా చరిత్రలో నిలిచిపోయిన ఇప్పటికి కూడా కనబడుతున్నాయి. అంటే మేము ఆదివాసులం, చాలా మూలవాసులము, చాలా పురాతనమైన వాళ్ళు కాబట్టి మాకు ఈరోజు ప్రపంచ ఆదివాసీ దివస్ ఇవ్వడం జరిగింది. అలాగే ఈరోజు ప్రపంచ దినోత్సవం జరుపుకుంటూ మా యొక్క హక్కులు, ఈరోజు మేము పోరాటాలు చేస్తున్నటువంటి హక్కులు మాకు కావాలి. ఈరోజు ఆ రోజుల్లోనే 1632లో బిలాల్ పోరాటం చేయడం జరిగింది, గోండ్ల పోరాటం చేయడం జరిగింది, సంతుల పోరాటం చేయడం జరిగింది, జువ్వుల పోరాటం చేయడం జరిగింది. రామ్జీ గోండ్, బీర్సా ముండా, గంటం దొర, బాబురావు సెడమాకే, కొమ్రాంభీం, సమ్మక్క సారక్క, ఇలా భూమి భుక్తి కోసము ఇంద్రవెల్లి పోరాటము, కొమ్రాంభీం పోరాటం చేయడం జరిగింది. అయ్యా, ఈ రోజు మేము పోరాటాలు చేస్తూ వస్తున్నామే కానీ మా అస్తిత్వాలు ఇంకా ఇప్పటికి కూడా మా ఆస్తులు మాకు ఇంకా దక్కలేదు. అడవి మీద హక్కు మాకుంది, భూమి మీద హక్కు ఉంది అనుకుంటా మేము నినాదాలు చేస్తూనే వస్తున్నాం. కానీ ఇప్పటికి కూడా మాకు గుర్తించలేదు. పోడు భూములకు పట్టాలు ఇవ్వలేదు. మేము కొన్ని సంవత్సరాల నుండి 20 సంవత్సరాల నుండి 2006 యాక్ట్ ప్రకారంగా ఫారెస్ట్ భూములకు పట్టాలు ఇవ్వాలి. కానీ తెలంగాణ ప్రభుత్వం దీనికి విఫలమైంది. అయ్యా, దీనికన్నా ముందే మాకు ప్రపంచ ఆదివాసీ దినోత్సవం రోజునే మాకు పట్టాలు ఇవ్వాలని చెప్పేసి మేము డిమాండ్ చేయడం జరిగింది. కానీ మాకు ఇప్పటి వరకు పట్టాలు అందలేదు. అయ్యా, మేము ఈరోజు సాగు చేస్తున్నట్టు భూములు ఎక్కడో కబ్జా చేయడానికి కాదు, పెద్ద ఫ్యాక్టరీల కోసం కాదు, మేము 3 పూటలు భోజనం చేయాలంటే ఈ భూమి మాకు అవసరము. ఈ భూమి మీదనే సర్వజీవనం మాకు ఆధారపడి ఉంది కాబట్టి ఇప్పుడైనా మాకు గుర్తించి మాకు ఆదివాసీ దినోత్సవం సందర్భంగా మాకు పట్టలు ఇస్తారని చెప్పేసి మేము తెలంగాణ సర్కార్కి, మేము కేసీఆర్ గారికి విజ్ఞప్తి చేస్తున్నాము. అలాగే జీవో నంబర్ 3 100% ఉన్నటువంటి రిజర్వేషన్ని 50% చేస్తూ సుప్రీంకోర్టు, అత్యున్నత న్యాయస్థానం సుప్రీంకోర్టు తీర్పునివ్వడము చాలా బాధాకరమైన విషయము. మేము ఆదివాసులము చాలా వెనుకబడి ఉన్నాము, ఇప్పటికి కూడా డెవలప్ కాలేదు. కొన్ని పోస్టులలో ఇప్పుడు డెవలప్ అవుతున్న తరుణంలోనే మాకు ఇలాంటి తీర్పునివ్వడం చాలా బాధాకరమైన విషయం. కాబట్టి దీన్ని దృష్టిలో ఉంచుకొని మా యొక్క జీవో నంబర్ 3ని ఒక ఇంప్లిమెంట్ చేసి ఒక చట్టంగా ఏర్పాటు చేస్తారని చెప్పేసి మేము ఈరోజు మనవి చేయడం జరుగుతుంది. అలాగే నాన్ ఏజెన్సీలో ఉన్నటువంటి గ్రామాలను కూడా ఏజెన్సీ ప్రాంతంలో కలపాలని చెప్పేసి ఈరోజు డిమాండ్ చేస్తున్నాము. అలాగే మొట్టమొదటి డిమాండ్ మాది ఎస్టీ నుండి లంబడలను తీసేంత వరకు మేము పోరాటం చేస్తామని చెప్పేసి మనవి చేస్తూ, ఈ విషయాలపైన ప్రభుత్వాలు మాకు స్పందించి వెంటనే ఆదివాసులకు న్యాయం చేస్తారని చెప్పేసి యావత్తు తెలంగాణ ప్రాంతంలో ఉన్నటువంటి ఆదివాసుల తరపున నేను ఈరోజు
అందరికీ ఈరోజు నేను తెలంగాణ ప్రాంతంలో ఉన్నటువంటి ఆదివాసుల తరపున నేను ఈరోజు ధన్యవాదాలు తెలుపుతున్నాను. జై ఆదివాసి, జై గోండ్వానా.